আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylheti অনলাইন। আশা কররাম দেশ বিদেশর ভাই বইনাইন অকল যে যেখান থাকি আজকে আমরার লগে লাইভো অখন জয়েন অইছইন আর পরবর্তীতে অইবা, সকল ভালা আছইন। দোয়া করি আল্লাহর গেছে আপনারা সব ভালা থাকতা। আলহামদুলিল্লাহ, আমিও ভালা আছি। আর আমার লগে আছইন আমার মায়ার ভাই, বড় ভাই, আমার ফ্রেন্ড আবু ভাই। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ভাই বোনা যারা আপনারা দেখরা, আমরা ড্রাইভ কররাম অনকু, ই জাগার নাম অইলো বউ, বউ রাউন্ডঅ্যাবাউট। অউ আগেদি দেখার, ইনো দেখউক্কা, অউ গাড়ি অকল খাড়া অইরা। আর আমরা যাইরাম আজকে চ্যানেল এসো, আমরার আমিনুর ভাইয়ে থুড়া কইবা ইনশাআল্লাহ। আবু ভাই, আপনে একটু কইবা নি আজকে আমরা চ্যানেল এসো যাইরাম কেনে? আজকে আমরা যাইরাম, আমরা খুব এপিল পাইছি যে আমরা তো জানইন আপনারা সিলেট এইড করি, রেস্কিউ অরফানস করি, আমরা এতিম অকলরে সাহায্য দেই, যারা খুব বেশি গরিব, তারার অপারেশনর পয়সা থাকে না, তারার ঘর ভাঙ্গিয়া গেছে গি, তুফানে ভাঙ্গিয়া গেছে গি, তারারে আমরা সাহায্য করি, ইমার্জেন্সি সাপোর্ট। আর আমরা চেষ্টা করি বছরে একবার যাইতাম দেশো আমরার ভলান্টিয়ার অকল লইয়া। তো আমরারে কইরা যেন মানষে খুব গরিব অকলে খুব কষ্ট পাইরা, কোভিডর লকডাউন তো চলের দেশো, তারার, আমরার ই দেশো ফার্লো আছিল, সরকারে পয়সা দিত 80%। বাংলাদেশো গরিব অকলে খুব কষ্ট পাইরা, এর বাদে আমরার গেছে আইছে। সো আমরা ই এপিল কররাম, কোভিডর ফুড প্যাক দিতাম গরিব অকলরে, আপনার সাহায্য করতাম যতখান আমরা পারি। ইটো ই ডিস্ট্রিবিউশন অইবো বাক্কা কয়েক জাগাত গ্রেটার সিলেট এরিয়ার মাঝে দেওয়া অইবো। সো আমরা ইটা, এর বাদে যারার ধরুক্কা যারা রিক্সা ড্রাইভার অথবা আপনার উইডো অকল, এরা আপনার কুনু স্ট্রাগলিং কররা, এরারে আমরা সাহায্য দিবার লাগি আজকে এপিল করা যাইরাম ইনশাআল্লাহ। আপনারা আমরার লাগি দোয়া করবা। আর আমরা তো জানইন 13 রিভার্স ট্রাস্টর আন্ডারে আমরা কিতা করি, মুসলিম বেরিয়াল করি, end of life করি, আফটার ডেথ করি। এর বাদে আমরা ভলান্টিয়ার্স প্রোগ্রাম খুব বেশি, big volunteers programme আছে। সো আমরা ছোটমোটো একটা কাম আছে ধরুক্কা সিলেট এইডর, আমরা ইনশাআল্লাহ চেষ্টা কররাম যেন গরিব অকলরে সাহায্য করতাম। আমরার খালি এইড ওয়ার্ক খালি ইউকে নায়, আমরার বেশিরভাগ কাম অইলো ইউকে, কিন্তু আমরা সিলেট এইডর থ্রুতে আমরা চেষ্টা করি, আমরা গ্রেটার সিলেট, আমরার মা বাপ ই দেশো যারা আইছইন, এরা মরিয়া যাইরা গি, তারা বেমার পড়রা, তারা যদি জিতা থাকতা, তারা খুব খাস, তারা সব সময় দিছইন। এর মানি নায় যেন আমরা ইতা ফাউরি দিতাম, যেন আমরার মা বাপে কিতা করছইন না করছইন। আমরা এর লাগি আমরা সাদকা জারিয়া হিসাবে আমরা ইনশাআল্লাহ চেষ্টা করি সাহায্য দিতাম আমরার, যেটা আমরার মা বাপে করছইন। আপনারা প্লিজ চ্যানেল এসো দেখবা। আপনারা যদি কেউ ডোনেশন করতা চাইন, তারা, আমরা একটা লিংক দিমু, অউ লিংকর মাঝে আপনারা ডোনেশন করতা পারবা। এর বাদে আপনারা নাইলে চ্যানেল এস দেখবা। ইটা খালি লন্ডনি মানষর লাগি না, ইনো America, middle east, ইনো ইভেন দেশো আপনারা দেখবা, আপনারা চেষ্টা করবা সাহায্য করতা। আমরা সিলেটি অনলাইন, যে সময় আমরা ডিস্ট্রিবিউশন দেওয়া অইবো, তারা লাইভ রেকর্ডিং করবা। তারা আপনারা দেখবা, অউ লাইভ রেকর্ডিংর মাঝে আমরা এক্স্যাক্টলি কিতা কররাম কি না কররাম। আমরা অউ কয়েক মাস আগে আমরা অউ সিলেট এইডর লাগি আমরা আবার গেছিলাম। আমরা আলহামদুলিল্লাহ 10,000 পাউন্ড আমরা রেইজ করছি। আমরা লগোলগ আমরা কোভিড-19র ফুড সব জাগার মাঝে আমরা দেওয়া অইছে। গ্রেটার সিলেটর মাঝে যেগুলা রিজন আছে, সিলেট, সুনামগঞ্জ, হবিগঞ্জ, মৌলভীবাজার, এগুলা সব জাগাত আমরা অখন কোন সাইড পাস কররাম? ই জাগার নাম কিতা? ই জাগার নাম অইলো অলিম্পিক পার্ক, অনর মাঝে অলিম্পিক অইছে। স্টেডিয়াম, জি, হোকা। Olympic stadium, অনো আইয়া আমি সাইক্লিং করি। ইনর মাঝে বড় জঙ্গল, অউ সাইডে আর অউ সাইডে বড় জঙ্গল। অউ যেন একটা, ইটা অইলো সাইক্লিংর একটা স্টেডিয়াম করছে তারা, অনো ওগুলা অয়। মাশাআল্লাহ। ইনশাআল্লাহ। ইনশাআল্লাহ। জাজাকাল্লাহ খাইরান আবু ভাই। আপনারা আবু ভাইর গেছ থাকি হুনছইন, আপনারা জানইন, আমি আবু ভাই, আমরার দিনে ইডিন কেয়ার একটা আছইন, যেখানো ইউকের মাঝে যদি লন্ডন কুনু মানুষ মারা যাইন আর তারা যদি পয়সা থাকইন না কবর দিবার লাগি, আমরা তারারে সহযোগিতা করি এই ইডিন কেয়ার থাকিয়া, মুসলিম বিউরোর ফান্ড থাকি। হটারও একটা সাইড অইলো গি, যেটা অইলো গি আমরার সিলেট এইড। আপনারা অনেক ভাই বইনাইন্তে গতদিন আমরা লাইভ করছিলাম, যে সময় চ্যানেলে যাইরাম, আমরা ফান্ড কালেক্ট করছিলাম, ইটা অইলো গিয়া ফালিস্তাইনর মুসলমানর লাগি, গাজার মুসলমান অকলর লাগিয়া। তো অনেকে আমরারে কইছইন যে, "ভাই, তারার লাগি কররা, আমরা বাংলাদেশর লাগি।" জি অয়, আমরা বাংলাদেশর লাগি কন্টিনিউ করি, সব সময় কররাম। আইজকে আমরা যাইরাম অইলো গি বাংলাদেশর লাগিয়া কালেক্ট করার লাগি। যেটা আবু ভাইয়ে কইছইন, দেখউক্কা, আমরার যেরা মুরব্বি অকল, যেরা বাপ চাচা অকল আইছইন, একটু আগে আপনারা আমরার একটা লাইভও দেখছইন, হুনছইন, 10 ফেনি, 10 পয়সা বেতন পাইতা। আইজকে আমি এক ভাইর গেছ থাকি হুনছি, আমি শকড অইগেছি, মানে আমি সারপ্রাইজ অইগেছি। যে সময় 1967-ও আইছলা তাইন, তাইন কইছইন, আপনারা লাইভটা দেখইন জানো, একটু আগে যে লাইভ করছি, যেনে 10 ফেনি, মানে 10 পয়সা করি বেতন পাইতা ঘন্টাত, 1 ঘন্টা কাম করিয়া, সুবহানাল্লাহ। হউ সময় তাইন কইছইন, আমরা সাহায্য সহযোগিতা করছি বাংলাদেশো। আইজকে তো আমরা আলহামদুলিল্লাহ মিনিমাম ওয়েজেস কত আবু ভাই? ঘন্টাত 10 পাউন্ডর উপরে। 10 পাউন্ডর উপরে। ঘন্টাত 10 পাউন্ডর উপরে আমরা বেতন পাইরাম। ভাই বইনাইন অকল, আমরার পেট ভরের না নি? আলহামদুলিল্লাহ ভরের। আল্লায় ভরাইবা। দুনিয়াত কিচ্ছু আপনার আমার লগে যাইতো নায়, সবতা থইয়া যাইবা গিয়া। যে জিনিস আপনে বালা কাম করবা, মানুষরে সহযোগিতা করবা, অউ জিনিসটা আপনার সাদকাতুল জারিয়া হিসাবে কামো লাগবো। আপনার নেক আওলাদ যদি থইয়া যাইন, এই আওলাদে যে দোয়া করবা, যে বালা কাম করবা, এইগুনতা আপনার কামো লাগবো। তো আপনে যতখান পারইন, আগে যদি 10 পয়সা বেতন পাইয়া যদি বাপ চাচা অকলে বাংলাদেশো তারার ফ্যামিলিরে সাহায্য করতা পারছইন, মা বাপরে সাহায্য করতা পারছইন, ভাই বইনরে সাহায্য করতা পারছইন, এলাকার গরিব মানষরে সাহায্য সহযোগিতা করতা পারছইন, এতিমখানা বানাইতা পারছইন, মাদ্রাসা বানাইতা পারছইন, রাস্তা বানাইতা পারছইন, স্কুল বানাইতা পারছইন, ঈদগাহ বানাইতা পারছইন। আপনে আমি এখন লন্ডন, আমেরিকার মতো দেশো থাকিয়া, ইউরোপর মতো থাকিয়া, মিডল ইস্টর দেশো থাকিয়া, আপনে আমি কেনে পারতাম না যেনে 10 পাউন্ডর বেতন লন্ডনো ঘন্টাত পাইয়া? হ্যাঁ, আমরার বেতন বাড়ছে, আমরার লগে লগে খরচও বাড়ছে, ইখান আমি মানি। বাট তার বাদেও যদি আমরা আল্লার রাস্তাত দেই, রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, আপনে সময় আল্লার রাস্তাত দান করবা, আল্লায় আপনার বরকত বাড়াই দিলিবা। সুবহানাল্লাহ। তা আপনে যদি নানি দেখা যায়, আপনে কইন যদি বুলে, আমি মাসো আমি আমার মাত্র 5টা ঘন্টার, 5টা ঘন্টার পয়সা আমি আল্লার রাস্তাত দিমু। মাসো 5 ঘন্টার পয়সা, আবু ভাই, কত টেকা? 50 পাউন্ড। জি, জি। বাংলাদেশর টেকায় 5500 টেকা। আল্লাহু আকবার, সুবহানাল্লাহ। 5000 টেকা দিয়া আপনে দুইটা তিনটা ফ্যামিলিরে, একটা ফ্যামিলিরে সাহায্য করতা পারবা, মসজিদো সাহায্য করতা পারবা, মাদ্রাসাত সাহায্য করতা পারবা। ভাই বইনাইন অকল, একলগে 50 পাউন্ড দেওয়া অনেক সময় লাগবো, ইয়া আল্লাহ, বউত টেকা। কিন্তু আপনে যদি এই 10 পাউন্ড বুলে আমি প্রত্যেক মাসো 5 ঘন্টার টেকা আমি আল্লার রাস্তাত দিবার লাগি আমি রাখিলিতাম, তখন দেখবার আপনার কিচ্ছু নাই। অনেকর বউয়ে কাম কররা, ওই বাদে অনেকে কিতা জামাইও কাম করইন, বউয়ে কাম করইন, বাচ্চাইন্তেও কাম করইন। আগে আমরার মা চাচি অকলে কাম করছইন না, আমরারও খালি বাপ চাচা অকলে কাম করছইন, ভাইয়াইন্তে কাম করছইন। করার বাদে ই দেশো ফ্যামিলি পালছইন, হিসাবেও তারা রেন্ট দেওয়া লাগছে, কাউন্সিল ট্যাক্স দেওয়া লাগছে, না তারা ফ্রি পাইলিছলা? না, না, হে সময় রেন্ট দেওয়া লাগছে। হে সময় ও দেশর ফ্যামিলিরে লুক আফটার করা লাগছে, জি। এর বাদে দেশর ফ্যামিলিরে লুক আফটার করা লাগছে। সুবহানাল্লাহ। আমরার জেনারেশন যারা আইছি, আমরার দেশে দি আমরার অত বেশি বার্ডেন নাই, আমরার মা বাপর যেভাবে আছিল। জি। আমরার, আপনার যেন ডোনেশন দিবা, ডোনেশনে আপনার পয়সা যাইতো না। যাইতো না। ইটা আপনার দুনিয়াত পাইবা, আখেরাতো পাইবা। আচ্ছা, আবু ভাই, কউক্কা চাইন, আমরা 2015 থাকি আমরা এই সংগঠনটারে আমরা এস্টাবলিশ করছি, নায় নি? জি, জি। 15 থাকি এই পর্যন্ত আমরা কত হাজার হাজার পাউন্ড যেনে মানুষর ডোনেশন থাকি আমরা যেনে সাহায্য সহযোগিতা মানষরে করতাম পারছি। মানুষ কিতা ফকির অই গেছইন নি? না, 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 সুবহানাল্লাহ। জি না, জি না। সুবহান। জি না, না, এটার মাঝে আমি আপনারে যেটা কইমু, প্লিজ। আমরা সবর একটা কর্তব্য। জি, দায়িত্ব আছে। আমার অইব যেটা মেইন জিনিস অইব, আপনারা যারা দেখরা, আপনারা প্লিজ আপনারার এলাকার মাঝে যারা গরিব অকল আছইন, জি। এরারে দেখবা। ইয়েস। আমরা যেভাবে যে মডেল ইউজ করি, ইয়েস। আমরা সবর এলাকা, নানার বাড়ি, দাদার বাড়ি, যার বাড়ি, আপনারা ও মডেলটা যদি আমরা করিলাই না নিতে, আমরা সব জাগাত আমরা যারা সিলেটি আছি, আমরা সব জাগাত আমরা দেখিলতা পারমু যে যারা বেশি নিডি, জি। আপনারা যদি পারইন না, জি। এরারে হেল্প করতা, জি। আমরারে কন্ট্যাক্ট করবা। এরা, জি। যদি ঘর ভাঙ্গি যায়, 200-300 পাউন্ডর লাগি যদি তার ঘর ঠিক করাইতে পারে না, আমরারে কন্ট্যাক্ট করবা, আমরা করিয়া দিমু। যদি এতিম অইয়া থাকে, এতিমর জাগা নাই, ঘর নাই, জি। কেউ লুক আফটার করে না, আমরারে কন্ট্যাক্ট করবা। আপনার লগে কন্ট্যাক্ট করতে অইলে কিলাখান করা লাগবো? এটা www.sylhetaid.co.uk। আচ্ছা। ওয়েবসাইটো যাইবা, ইনো কন্ট্যাক্ট নাম্বার অকল আছে। জি। নাইলে আমরা আমিনুর ভাই আছইন, আমিনুর ভাইরে প্রাইভেট মেসেজ দিবা, আপনারার নাম আর নাম্বার, আর এর বাদে আমরা আছইন, আমরা রিং করমু। আমরার দায়িত্ব অইলো, অউ এতিমে কান্দের, আল্লার গেছে দোয়া করের, আল্লায় আমরারে দায়িত্ব দিছইন যেন এই এতিমরে সাহায্য দিতাম। আমরার থ্রুতে আল্লায় সাহায্য দিবা। এরা আমরার এতিম নায়, কিন্তু আমরার এতিম। আমরার এতিম। কিলাগি এতিম অকলর হক আছে। আমরা যুদি এতিম অকল থাকিয়া থাকইন আর এরারে সাহায্য দেয় না, আমরা সবর গুনা অইবো। আমরা তারারে সাহায্য দিতাম। এতিমরে সাহায্য করলে সওয়াব কিতা? সুবহানাল্লাহ, ইনোর মাঝে তো আপনে জান্নাতের মাঝে আপনে ইজিলি যাইবা গি। একটা হাদিস অইলো গি, রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, যে মানষে এতিমরে লুক আফটার করবা, রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আঙ্গুল দেখাইছইন এইরকম, যেনে দুই আঙ্গুলর মাঝখানে যতখান ফাঁক, অত দাঁড়া দাঁড়া থাকবা রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লগে। আল্লাহু আকবার। আল্লাহু আকবার। সুবহানাল্লাহ। চিন্তা করা নি, এতিমরে লুক আফটার করা। তো আপনার এলাকায় যুদি কুনু এতিম থাকইন, অবশ্যই আছইন, তারারে সহযোগিতা করবা, সাহায্য করবা। এতিমরে ধাক্কা দিয়া বিদায় করবা না, প্লিজ। এতিমরে ধাক্কা দিবা না। কুনু গরিব ফকির আপনার গেছে আয়, আপনে শুকরিয়া আদায় করবা। আমি আবু ভাইরে আজকে গাড়ি যে সময় আইয়া আপনে হামাইবার সময় আপনারে কিতা কইছি, কউক্কা চাইন? আপনে আমারে কউক্কা, আমি একটু কনসেন্ট্রেশন। আমি একটা জিনিস কইতাম চাইছিলাম এতিমর সম্বন্ধে। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যে সময় এতিমর কান্দা যাইতা, তাইন স্মাইল করতা। সুবহানাল্লাহ। তাইন মাথা হাতাইয়া দিতা। সুবহানাল্লাহ। আমরা ওভাবে, আমরা শুরু করছিলাম রেস্কিউ অরফানস 3 বছর আগে। আমার বাচ্চা, আমার ফুয়ারে লইয়া গেছি দেশো। আমার ফুয়া কইন, "বাবা, আমি ও এতিমরে লুক আফটার করতাম।" দাউদরে লইয়া গেছিলাম। দাউদ কে কইলো কে? দাউদ একজন রিভার্ট ভাই। মানে নতুন মুসলমান অইছইন, সাদা ইংলিশ আর কি। আলহামদুলিল্লাহ। আমরার 13 রিভার্সর পেট্রন, ইডিং কেয়ারর পেট্রন। ভলান্টিয়ার। তো পেট্রন। জি, আচ্ছা, পেট্রন। পেট্রন অইলো ভলান্টিয়ার তো না, একটু উপরে। মাশাআল্লাহ। তো তাইন গেছইন। তিনজন এতিমরে আমরা লুক আফটার করছি, পয়সা দিয়া, প্রত্যেক মাসো দেই। আর আপনার উনকু আমরার অই গেছে 130 অরফানস। সুবহানাল্লাহ। আমরা 130 অরফান অকলরে তারার খানি দিরাম, তারার ঘর দিরাম, তারার লেখাপড়া দিরাম। মাশাআল্লাহ। তো আর আমরার মডেল অইলো, আমরা তারার এরিয়াত তারা রাখি। তারা মা বাপ মরি গেছইন করি, এর লাগি অন্য এরিয়াত পাঠাইতাম চাই না। জি, আচ্ছা। তারা যেরা লুক আফটার করইন, এরারে আমরা সাহায্য করি, সুবহানাল্লাহ। বাচ্চাইন অকলরে সাহায্য করি, ইনশাআল্লাহ। মাশাআল্লাহ, জাযাকাল্লাহ খাইরান আবু ভাই। যে জিনিসটা আমি আবু ভাইরে গাড়িত উঠতে কইছি, আবু ভাই, আসলে জানইন নি, আমি এখন আজকে সকালে ফজর অক্ত উঠছি, নামাজ পড়ছি, কামো গেছি, আইছি, আরোকটা প্রোগ্রাম আপনারা দেখছইন লাইভও করিয়া, এর বাদে আরো পার্সোনাল থুড়া কাম আছিল, ইটা করিয়া আমি এখন আইছি। এই সময়টা অইলো গিয়া আমার একবারে খাস সময়, যে সময়টা আমি আমার হয়তো ফ্যামিলির লগে কাটাইলাম নে। বিশ্বাস করুক্কা, এই সময়টা আমি, আমার যেরা পরিচিত আছইন সবে জানইন, এই সময় আমার যুদি কুনু প্রোগ্রাম থাকে না, কুনু দরকার থাকে না, আমি এই সময়টা তো আমার ফ্যামিলির লগে কাটাইমু, আসর পড়মু, মাগরিব পড়মু, বাদে আমরা খাওয়া দাওয়া করি, এশা পড়ি ঘুমাই যিমু, কারণ ফজর অক্ত উঠতাম, নামাজ পড়ি আবার কামো যাইতাম। কিন্তু এই যেনে আপিল আইছে, যেনে মানে আহ্বান আইছে আমার গেছে, যেনে আজকে চ্যানেল এসো, এই সিলেট এইডর মাধ্যমে আপিল করা অইবো। আমি আমিনর সজ্জা ঘরো থাকতাম পারছি না, আমার ওয়াইফর লগে মাতছি, বুলে যুদি ঠিক আছে নি, আমি যাইগি, তানও পারমিশন আছে, তানও মত আছে, আলহামদুলিল্লাহ। আমার আম্মার লগে মাতছি, আম্মা বাংলাদেশো, আম্মা কইছইন যে, "ফুত যাও, দোয়া করি।" সবসময় আম্মার লগে মাতি, জানইন তো আপনে ইটা। আলহামদুলিল্লাহ। দোয়া করি, আবু ভাইর আম্মা দুনিয়াত নাই, প্লিজ দোয়া করবা, আল্লায় যেন তান আম্মারে জান্নাতুল ফেরদৌস নসিব করইন। আমিন। তান আম্মা সহ আরো যত দুনিয়ার মা বাপ অকল মারা গেছইন, অনেক মানুষ মারা গেছইন, তারার আওলাদও দুনিয়াত নাই, প্লিজ তারার লাগি দোয়া করবা, আল্লায় যেন তারারে জান্নাত নসিব করইন, যেরা দুনিয়াত আছইন নেক হায়াত দেউক্কা। তো আপনে অখান চিন্তা, আমার আম্মার লাগি খাস করি দোয়া করবা, আমার আম্মার খুব শরীরটা খারাপ, আমার আব্বারও শরীর খারাপ, দোয়া করবা যাতে আল্লায় শিফা করইন। আমার নানির অবস্থাটা খুবই খারাপ, সরকাতো আছইন, দোয়া করবা আল্লায় আমার নানিরে নেক হায়াত দিতা, আর আমরা মউতর সময় ইমানর সাথে আমার নানিরে আল্লায় মউত করতা, আমিন। দোয়া করবা। আমিন। তো আপনারা চিন্তা করুন, আমার গেছে আবেদন আইছে আজকে আপিলটা অর, কিন্তু আমি আমিনুর চৌধুরী অত এমন ক্ষমতা নাই যেনে টেকা দিতাম দিয়া সব অসহায় মানুষরে সাহায্য করতাম, কিন্তু আমার সময় আছে। এই ফ্রি সময়টা যুদি আমি আমার ফ্যামিলিরে না দিয়া, আমি যুদি একটু কই, এই সময়টারে আমি নিয়া দেই একটা বালা কামো, সুবহানাল্লাহ, কওয়া যায় না কার কুন বালা কাম কবুল অইবো। আপনারা যেরা এখনকু দেখরা, আমার লগে যে ভাই বইনাইন অকল আছইন, আপনারা যুদি এই ভিডিওটা আজকে শেয়ার করইন, কিংবা আপনারা যুদি লন্ডনো আছইন, অনেক ভাই বইনাইন অকল আছইন, আপনারা ওয়াইফ অকল লন্ডন আছইন, কিংবা হাজবেন্ড আছইন, কিংবা ফ্যামিলির ভাই বইনাইন আছইন, এলাকার মানুষ আছইন, প্লিজ তারা যুদি ফেসবুকো ফ্রেন্ড থাকইন, তারারে আপনারা আজকে ট্যাগ করবা, ট্যাগ করি খালি অখান লেখবা, বুলে চ্যানেল এসো আজকে যারা, তারা একটা দেশো, আমরা বাংলাদেশো যে অসহায় মানুষ আছইন, স্পেশালি আমরা সিলেট ডিস্ট্রিক্টর মাঝে গরিব অকল আছইন, তারার একটুক সহযোগিতা করা লাগে। অখান লেখিয়া দিলেই বা, যুদি তাইন 1 টেকা ডোনেশন করইন, আপনে সওয়াব পাইবা, না করলেও আপনে সওয়াব পাইবা, কারণ আপনার নিয়তর মাঝে আপনে পাইবা, আপনার শেয়ারর কারণে পাইবা। মনো রাখইন জানু, কুনু মানষে যুদি বালা কাম করইন, আপনে তারে হিংসা করবা না, তার লাগি দোয়া করবা। যুদি পারইন, আপনে তারে সময় দি সহযোগিতা করবা, আইডিয়া দি সহযোগিতা করবা, কিংবা বুঝাইয়া সহযোগিতা করবা, পয়সা দি সহযোগিতা করবা। এও যুদি আপনে পারইন না, তার লাগি দোয়া করবা। কারণ আপনার দোয়ায় কওয়া যায় না কুন মানুষর মানে হেল্প অইবো, আপনে কইতা পারতা না। প্রত্যেকর দোয়া কবুল অয়। প্লিজ, আমরা কইতাম পারি হয়তো যে না, আমরার দোয়া কিবা কবুল অয় না। জি না, আপনে ইখান কইবা না, বুলে দোয়া কবুল অয়। আপনে অনেকে কইতা বুলে আমরা তো আস্তা লাইফ দোয়া করাম, আল্লাহ লন্ডন যাইতাম গি, কিন্তু আমি তো লন্ডন যাইতাম পাররাম না। আমি দোয়া করাম, আমি কোটিপতি অইতাম, কোটিপতি অইতাম পাররাম না। বাট আপনে মনো রাখইন যেন আপনে দোয়া কন্টিনিউ করউক্কা, আল্লায় জানইন এই দোয়া কবুল অইলে, এই জিনিসটা দিলে আপনার লাগি লাভ অইবো না ক্ষতি অইবো, ইটা আল্লায় জানইন। যেমন একটা এক্সাম্পল, আমি অখন আমি এই ফোনটারে আপনার লগে মাতরাম লাইভো, আবু ভাইয়ে গাড়ি চালাইরা, ওই দেখউক্কা, তাইন স্টিয়ারিংও গাড়ি চালাইরা। এখন যদি আবু ভাই ওইটা কয় না, আমিনুর ভাই, আপনে, আমি যদি আবু ভাই দেউক্কা আমি চালাই, তাইন আমারে দিবানি? আপনে দিবানি আমারে চালাইতে অখনকু? ইন্স্যুরেন্স ইটা যদি থাকে, ও, পাস করিয়া থাকইন। পাস করিয়া থাকিও। তাইন জিকাইবা আমার ইন্স্যুরেন্স আছে নি, আমি ড্রাইভিং পারমু নি। এর বাদেও ড্রাইভিং থাকলেও দিতা না, ইন্স্যুরেন্স থাকলেও দিতা না, কারণ এই গাড়িটা আমার নামে ইন্স্যুর করা নাই। চিন্তা করি দেখরানি। তো দুনিয়াত যদি আবু ভাইর অত মায়ার ভাই আমি, অত মায়ার ভাই ফ্রেন্ড আমি, কিন্তু আমারে দিতা না তান গাড়িটা চালাইবার লাগি, কারণ আমি ড্রাইভিং জানি না। তো সেম জিনিস, কারণ তাইন জানইন ইগু দিলে ক্ষতি অইবো, হয়তো অ্যাক্সিডেন্ট করিয়া দিও ভাই দিতাম আছলাম প্রোগ্রামও, আমরা হয়তো দিতাম অইবো হসপিটালো, বুঝছইন নি? হয় পুলিশে ধরবো, আর নাইলে অ্যাক্সিডেন্ট করিয়া যাওয়া লাগবো হসপিটালো। তো তাইন যদি ইখান কইতা পারইন জানইন, আল্লাহ রহমানুর রহিম, আল্লাহু আকবার, আল্লায় আরো কত বালা জানইন আপনার আমার সম্পর্কে। আল্লায় আপনার আমার সম্পর্কে আরো কত জিনিস জানইন। তো আল্লায় জানইন যদি আমরারে দেইন, আপনে যেন ছাড়া লন্ডন আইতা কিংবা আমি ছাড়াম আরক দেশো যাইতাম কিংবা কোটিপতি অইতাম, হয়তো আল্লায় জানইন এই কোটি টেকার মালিক আমি অইলে হয়তো আমি আমিনুর চৌধুরী নষ্ট অই যাইতাম পারি, আমি কিবা বেপথে অই যাইতাম পারি। আবু ভাই, ঠিক কইলাম না নি? জি, জি। বেপথে অই যাইতাম পারি, আল্লায় জানইন, অউ কারণে আল্লায় দেরা না। বাট এই জিনিসটা আপনার দোয়াটা আল্লার গেছে থাকবো, কাইল কিয়ামতর দিন আপনে ইটা পাইবা। পাইবা ভাই বইনাইন অকল, প্লিজ দোয়া করবা। আর যে সময় দোয়াত লাগবা, নিজর লাগি তো অবশ্যই দোয়া করবা, অন্যজনর লাগি দোয়া করবা, বেশি বেশি করি অন্যজনর লাগি দোয়া করবা। আপনে যদি চাইন আপনে জান্নাতো আগে যাইতা, আপনে যদি চাইন আপনে কোটি টেকার মালিক অইতা, আপনার ঘরর মালিক অইতা, আপনে গাড়ির মালিক অইতা, এরকম গাড়ি আরো দামি গাড়ির মালিক অইতা, আরক ভাইর লাগি দোয়া করবা, তখন অইবো লাভ অইবো কিতা, ফেরেশতা অকলে আপনার লাগি দোয়া করবা। আর আমার আল্লায় কইন, যে সময় এক বন্দায় আরক বন্দার লাগি যে সময় দোয়া করে, তার অ্যাবসেন্টে, মানে, তান যে সময় তাইন সামনে থাকইন না, তান আফরকে দোয়া করইন, তখন ফেরেশতা অকলে দোয়া করইন, আর ফেরেশতা অকলর দোয়া কবুল অয়। সো আপনার আমার দোয়া কবুল অইবো। তো আপনারা বেশি করি অন্যজনর লাগি দোয়া করবা। আচ্ছা আবু ভাই, এখন কইবানি, এই সিলেট এইডর মাধ্যমে কিতা কিতা আপনারা করইন একটু কইবানি প্লিজ। ওকে, তা আমি পয়লা জিনিস কই, জি। আমি একটা আনসার করমু ইনশাআল্লাহ। Yes, please. আমার মা যে সময় দুনিয়াত আছলা, যতবার যত রিকোয়েস্ট আইতো, জি। আম্মায় সব সময় সাহায্য দিতা। সুবহানাল্লাহ। যে সময় আইলো আমার গেছে, আমার ভাই বইনর গেছে, আমরার রেসপন্স একটু স্লো অই গেছে। ইটা কিতা আমি কইরাম, ইটা আগে আমরার ময়-মুরব্বি সবে দেখতা। যারা বিদেশে আছইন, আমেরিকা অথবা ইউরোপ অথবা ইউকে, লন্ডন, আমরা আসলে দেশর সম্বন্ধে আমরা ফাউরি নিলাম। জি। আমরার মা বাপে কতখান স্যাক্রিফাইস করতা দেশর লাগি, লুক আফটার করতা গরিব অকলরে, ইগুলা আমরা ফাউরি দিতাম। তো সিলেট এইডর মেইন জিনিস অইলো যেন ইটা আমরা ফাউরিতাম না। ইয়েস। আমরা সাদকায়ে জারিয়া আমরার মা বাপর লাগি, দাদা দাদির লাগি আমরা করতাম। আর গরিব অকলরে আমরা, তারা যেন বন অইছইন, এরারে সাহায্য দিতাম প্রথম। এর বাদে আমরা অন্য জাগাত আমরা হেল্প করতাম নিশ্চয়। এর লাগি আমার অনুরোধ অইলো যেন আমরা যে সিলেট এইডে আমরা কাজ অইলো, আমরা ভলান্টিয়ার লন্ডন তনে লইয়া যাই বাংলাদেশো। আমরা ডিস্ট্রিবিউশন পয়েন্ট থাকে মনে হয় 20টা 30টা ডিস্ট্রিবিউশন থাকে, যেন আমরা অউ এলাকার মাঝে 20টা এরিয়াত। 20টা এরিয়াত, এখন সময় 30টা এরিয়াত অই যায়। সুবহানাল্লাহ। আমরা সবরে কই, তুমার তানোর দাদা, দাদি, নানা, নানি যেন তনে, অউ অনো, জি, আপনে মাতিলউক্কা। ইনশাআল্লাহ। জি, ইনশাআল্লাহ। মানে, ইকার কিতা লাগি অখান কইন, এর কারণ অইলো গিয়া, যেনে রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, আপনে নিজে পয়লা জাহান্নাম থাকি আপনে নিজে বাঁচউক্কা। সরি, আল্লায় কুরআনো কইছইন, সরি, আল্লায় কুরআনো কইছইন, আপনে পয়লা জাহান্নাম থাকি বাঁচউক্কা, আপনার ফ্যামিলিরে বাঁচাউক্কা, এর বাদে আপনার আহালরে বাঁচাউক্কা। তো সেম জিনিস আপনে যে সময় ডোনেশন দিতা কিংবা জিও করতা, হোক আমরা দিলে তো 10 মিনিটস আমরা আইরাম ইনশাআল্লাহ। ইনশাআল্লাহ। জি। তো যে সময় আপনে নিজে পয়লা বাঁচতা, বাদে আপনার ফ্যামিলিরে বাঁচাইতা, বাদে আপনার আহালরে বাঁচাইতা। তো আপনে পয়লা, আপনে যে সময় ডোনেশন করবা, আপনার নিজর আত্মীয় স্বজনর মাঝে যারা গরিব আছইন, আপনে তারারে সাহায্য করবা। এর বাদে আপনার এলাকার যারা আছইন, তারারে সাহায্য সহযোগিতা করবা, আপনার পাড়া প্রতিবেশীরে করবা। আমরা এখন লন্ডন আইছি, আলহামদুলিল্লাহ, আমরার এই সুযোগটা আল্লায় দিছইন আছে, যেনে আমরা হয়তো একটা অর্গানাইজেশন করিয়া অন্য বারা দুই চাইরজনরে দিতাম পারি, আলহামদুলিল্লাহ। অনো কইলাম এই সব, আচ্ছা, আজকে দিন আমরা চ্যানেল এসে যাইরাম, কিংবা আমরার এই অর্গানাইজেশন আমরা কুনু টেকা উকা দিবা নি? হ্যাঁ। আমরারে, আপনারা, না, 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 আমরা কুনু, সব অইলো গি আমরা একমাত্র আল্লাহরে খুশি করার লাগি ফি সাবিলিল্লাহ। এই সময়টা, সরি, আপনে কিতা কওয়াত আছলা? আমি কওয়াত আছলাম, সো আমরা ভলান্টিয়ার্স অকল যাই, জি। দেশর কালচারর সম্বন্ধে হিকি, জি। গরিব অকলে কেমনে তান লাইফ লিভ করইন, জি। আমরা হিকি। আপনারা সিলেট এইডর ইউটিউব পেজো যাইতা পারবা, আপনারা দেখবা আমরা কিতা করি। যারা আতুর, এরার কুনু হুইল চেয়ার নাই, এরারে আমরা হুইল চেয়ার দেই। যারা উইডো, হাজব্যান্ড মারা গেছইন, হাজব্যান্ডে ফালাইয়া গেছইন গি, এরারে আমরা সিলাইর মেশিন দেই। তো তারা নিজে নিজে রুজি করিয়া তান তানর ফ্যামিলিরে খাবাইতা পারবা। এতিম অকলর ঘর আমরা বানাইয়া দেই, যারা এতিম অকলর কুচ্ছু নাই, এরার ঘর ভাঙ্গা, তারা থাকতা পাররা না ভাড়াটিকে। আমরা ইনশাআল্লাহ অউ বছর আমরা অলরেডি ফান্ডরেজিং করিলিছি, আমরা 10টা এতিমর ঘর আমরা বানাইমু। এর বাদে আরো গরিব অকলর ঘর আমরা ইমার্জেন্সি রিপেয়ার করি, যেটা তুফানে, মনসুন রেইনে মাটির ঘর থাকে, কিতার ভাঙ্গি যায়গি, আমরা এরারে কিতা করি। আর যারা ধরুক্কা 100 পাউন্ড, 200 পাউন্ড, 300 পাউন্ডর লাগি অপারেশন করতা পাররা না, এরা মারা যাইবা, এরারে আমরা ইমার্জেন্সি সাপোর্ট তারারে দেই। আমরা অউ লাস্ট 20 ডেজর মাঝে মনে হয় ছয়জন মানুষরে আমরা অলরেডি অপারেশন করাইলিছি। মাশাআল্লাহ। তারার, আমরা লগে লগ আমরা, আলহামদুলিল্লাহ, টিভি স্টেশনে যাই না, আমরা নিজে নিজে আমরা ফ্রেন্ড বন্ধু এরার গেছে ফান্ডরেজিং করিয়া আমরা অপারেশন করাইলাই। ইনো এখো কেস আছে খুব সিম্পল। আচ্ছা। যেন ইটা না করলে গরিব মানষে খুব বেশি সাফারিং করইন। আমরা থুড়া দাঁতো বেদনা করলে আমরা প্যারাসিটামল না খাইলে আর ডেন্টিস্টও না গেলে অয় না। আর গরিব অকলর লাগি কে চিন্তা করতো? জি। তো আমরা সিলেট এইডর মেম্বার্স অকলে আমরা অউভাবে চিন্তা করি, আর একলগে মিলিয়া আমরা তারারে সাহায্য দেই ইনশাআল্লাহ। আপনারা যদি চাইন, আপনারা যদি লন্ডন থাকইন, আপনারা চাইন যদি আমরার লগে ইনভলভ অইতা, আপনারা আমরারে কন্ট্যাক্ট করুক্কা। ইনশাআল্লাহ আমরা খালি কইমু, আমরা বেটাইন বেটিন যাইন, যারা সিস্টার্স অকল যে সময় যাইবা, তারার লগে মাহরাম যাইতা, কি তারার প্রোটেকশনর লাগি। ইনশাআল্লাহ। আমরা, আপনারা নেক্সট কবে যাওয়ার কুনু প্ল্যান আছে? আমরা তো চাইছিলাম, কোভিডর দায় যাওয়া যার না। কোভিডর লাগি যাওয়া যার না। আমরার খেয়াল, আমরা প্রত্যেক বছর ডিসেম্বরর সময়, আমরা ডিসেম্বর কিতা লাগি চুজ করছি, এই সময় একটু ঠান্ডা থাকে। দেশর গরম তো খুব বেশি, too much. So আমরা অউ প্রত্যেক বছর ডিসেম্বরর সময় যাই ইনশাআল্লাহ। আমিনুর ভাই আমরার লগে একদিন আইবা, আমরা তো সবসময় তাইনরে কই আইবার লাগি ইনশাআল্লাহ। ইনশাআল্লাহ, আলহামদুলিল্লাহ। তে এবার আজকে যেন যেটা লাগি যাইরাম, আজকের এই প্যাকেজো কত টেকা করি থাকবো মাল, একটু কইবা নি? ওকে, সো ইনোর মাঝে আপনার যেগুলা এসেনশিয়াল জিনিস, একজন মানষে খাইয়া তার ফ্যামিলিরে লুক আফটার করতে পারবো, ওগুলা থাকবো। ধরুক্কা চাউল, পিয়াইজ, এর বাদে যেন তরকারি, আনাজ, যেগুলা মিঠা। আমরা লাস্ট টাইম দুধ দিছি, মিঠা দিছি, কিলাগি রোজার সময় দিছি। এরা আপনার রোজা খাইয়া একটু মিঠা খাইতে মজা লাগে। ফতা খাইয়া? ফতা খাইয়া। সো আমরা ইগুলা তারারে দিছি। তো আমরা ই এপ্রিলর সময়, রোজার সময় আমরা কইছি 20 পাউন্ড, আমরা ই ফিরা বাড়াইলিছি 25 পাউন্ড। তো আমরা আর একটু তারারে এক্সট্রা এক্সট্রা জিনিস অকল দিমু, তেল দিমু। আগে তেল দিছি, কিন্তু আর তারার লাগি আস্তা মাসর লাগি তারা চিন্তা করতা না। তো আপনারা ইনশাআল্লাহ যদি কল করবা, আমরা ও গিয়া উঠি যিতাম, আরো 10 মিনিট বাদে গিয়া দৌড়িয়া গিয়া উঠি যিতাম চ্যানেল এস স্টুডিও। আফজল ভাইরে টেক্সট মারবা, দেন একটু ওয়েট করতা, জিও লাগাই দিতা কইবা, ডকুমেন্টারি আমরা ইয়া একলগে স্টার্ট করিলিমু। ইনশাআল্লাহ। তাইনরে আমরা কইলিছি, তাইন শুরু করি দিতা একলা। ইনশাআল্লাহ। আমরা তো লাগে বাক্কা থুড়া ট্রাফিক, লন্ডনর ট্রাফিক একটু বাক্কা বেশি। আমরা রইলো, আমরা যদি জান্নাতে যাইতে অয়, ইগুলা সাহাবা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, তারা যে সময় একজন মানষে খুঁজছইন, যেটা আছিল সবটা দিলাইতা। সুবহানাল্লাহ। বুঝছইন নি? একজন মানুষ পেটো ভুকে, আমি আলহামদুলিল্লাহ লাঞ্চ খাইছি, আপনে মনে হয় লাঞ্চ খাইছইন, চা খাইরাম। আমরা ইগুলা গরিব অকলরে আমরা কুনুদিন ফালাইতাম না। ইটা অইলো একটা ইমানর, মুসলমানর, মুমিনর একটা চিন। আমরা ইগুলা এলাও করতাম না। আর ইটা যদি যে সমাজো ইগুলা অই যায়, ই সমাজ কুনু সময় গরিব থাকতো নায়। আল্লাহু আকবার। বুঝছইন নি? আর আল্লায় আরো দিবা। আরো দিবা। আপনে সাদাকা দিবা, আল্লায় আপনারে আরো রিজক দিবা। রিজক দিবার মালিক কে? আল্লাহ। আর আমরা যেন দোয়া করি, আল্লায় কিবা লেখিয়া রাখছইন যে তুমি গরিব অইবায়। আর আপনে যে সময় দোয়া করবা যে আল্লাহ আমারে দেউক্কা, আমি গরিবরে সাহায্য দিমু, আল্লায় ই সময় রিজক ইনক্রিজ করইন। সুবহানাল্লাহ। তো আপনারা দোয়া করবা আমরার লাগি, আপনারার লাগি দোয়া করবা, যেরা দেখরা এরার লাগি দোয়া করবা। আর আমরা অউ যেন গরিবর যে সময় বিসমিল্লাহির রহমানির রহিম করিয়া খাইবো, চাইরটা বার। আল্লাহু আকবার। কইবো, ও মানষে দিরা। আপনারা বউত ভিডিও অকল পাইবা। আমরার সিলেট এইডর ফেসবুকও পেজ আছে, আপনারা দেখবা। ইনো এতিম অকলর ভিডিও, কততার ভিডিও আপনারা দেখবা। আমি ইতা যেন এতিম নায়, আমার কুনু, আমি চিনি না, জীবনে। আমি জীবনে দেখছিও না, কিন্তু আমি জানি তারা এতিম। এরারে মায়া করিয়া, বড় করিয়া। ও, আর একটা জিনিস আমরা শুরু করছি নতুন, মুসলিম ম্যারেজ ফান্ড। জি? আমরা মুসলিম ম্যারেজ ফান্ড। মুসলিম ম্যারেজ বিয়ার লাগি। বিয়ার লাগি। মাশাআল্লাহ। ইয়া আল্লাহ, আল্লাহু আকবার। যত মানষে কন্টাক্ট করইন, ইয়া আল্লাহ, আমার ফুরিরে আমি দিতা পাররাম না বিয়া। সুবহানাল্লাহ। তো আমি কিতা করছি, গত ফিরার সময় আমার ওয়াইফরে লইয়া গেছি। বিয়ার শাড়ি টাড়ি যততা লইয়া গেছি বেগর করিয়া, ও দেশর মানষে আমরারে দিছইন। সুবহানাল্লাহ। আমার পুরান শাড়ি যেরা আছে আমরা বিয়ার শাড়ি। জি। ই দেশর একটা বিয়ার শাড়ি অইলো 1000, 2000 পাউন্ড। সুবহানাল্লাহ। গরিব অকলর বিয়া দেশো 500 পাউন্ড মাত্র। আল্লাহু আকবার। তো আমি যে সময় নিয়া দিছি, আমি কইছি, "তুমি তাইন ওটা ফিন্দো আর অন্য গরিব অকলরে দিও ও শাড়িটা।" তারা অত খুশি। আমি তারারে ওই সময় কইলাম, "ই শাড়ির দাম অইলো 1 লাখ, 2 লাখ।" তারা অবাক। সুবহানাল্লাহ। যেন ইটা হাছা নি। সুবহানাল্লাহ। তো আমরা ইটা একটা যে সময় দরকার, ই দেশে যেরা লটারি খেলাইন, ইটা লটারি হারাম। কিন্তু দেখইন যেন কেমনে খুশি অইন। ফুটবল প্লেয়ার্স অকলে যে সময় ওয়ার্ল্ড কাপ জিতইন, অত খুশি অইন। এর বাদে আল্লাহ সুবহানাহু ওয়া তাআলা যে সময় আমরার রাইট হ্যান্ডো দিবা জান্নাত, আল্লাহু আকবার। আমরা অত খুশি, আরো খুশি অইমু। ইনশাআল্লাহ, ইনশাআল্লাহ। তো ওভাবে যে সময় গরিব অকলরে সাহায্য দেইন, একটা সিলাইর মেশিন, অথবা তারার বিয়ার সময় আমরা মনে হয় 20 সিস্টার্স অকলরে বিয়ার লাগি সাহায্য অলরেডি করিয়া আসছি। মাশাআল্লাহ। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। দেখউক্কা ভাই বইন অকল, যেরা লন্ডন থাকি দেখরা, অখন আপনারারে একটু কইমু, কিংবা বাংলাদেশ থাকি দেখরা, আপনারার অনেকর পুরানা কাপড় অকল আছে, বেগর মাঝে থইয়া রাখতে রাখতে গান্না অইয়া ছিত্রি পড়িয়া একবারে আল্লাহু আকবার, অবস্থা খারাপ। প্লিজ, অউ কাপড়গুনতা যদি আপনারা ফিন্দইন না, ব্যবহার করইন না, আপনারা আপনার লাগাবাড়ির গরিবরে দিলাইন জানু, কিংবা যেরা ফিনতো পারের তারারে দিন জানু, তারা ছিড়া কাপড় ফিন্দা আটরা চলরা, আপনারাও কাপড়টা দিলাইবা। আমরা ই দেশো চ্যারিটি শপ, আমি আপনারারে দেখাইমু একদিন, দেখবানে ইনশাআল্লাহ, যদি পারমিশন লইয়া অয়। যেন চ্যারিটি শপো আমরা যেরা পুরান কাপড় রয়, আমরা ইটারে আবার ফালাই না, করি কিতা ইটারে নিয়া আরবার অউ চ্যারিটি শপো দিলাই। তখন অয় কিতা, যেরা কিছু মানে গরিব আছইন, যেরা বুলি ই দেশো গরিব আছইন, যে আছইন, সব জাগাতো আছইন, তারা অখান থাকি গিয়া এই কাপড়টা ফিনতা পারবা, কিনা আনতা পারবা, আনিয়া তারা ও কিনেও আনইন, মানে তে তোমাদের ইটা আপনাদের 50 পাউন্ডর শার্ট, কিন্তু তাইন গিয়া ইটা আনিলিবা ইখান থাকি 3 পাউন্ড দিয়া, 5 পাউন্ড দিয়া আনবা। বা এই টেকা যে চ্যারিটি শপ, তারাও টেকা কালেকশন করিয়া আরবার নিয়া অউ চ্যারিটির কামো লাগায়। আর অউ কাপড়টাও বেচিয়া তারা যে ইনকাম অয়, ইটাও চ্যারিটিত লাগে, আর গরিবর লাগি উপকার অইযায়। আপনার সব জাতর জিনিস মিলে না চ্যারিটি শপো, আবু ভাই? সব কিছু। সুবহানাল্লাহ। ইনশাআল্লাহ। তো আমরার দেশো যদি চাইন এরকম চ্যারিটি শপ করতা পারবা, কিংবা লাইব্রেরির লাখানি, কিংবা একটা করতা পারবা আপনে মানবতার, মানে একটা দুয়ার খুলিলা, যেখানোর মাঝে একটা যারার দোকান আছে, বড় ব্যবসায়ী অকল আছইন, আমার লগে দেখরাম অনেক ব্যবসায়ী অকল আইয়া জয়েন অইছইন। আপনারা যদি দোকানো এনাফ জাগা থাকে বাংলাদেশো, একটা সাইড রাখিলিবা, যেনে ই সাইডর মাঝে হ্যাঙ্গার লাগাইন যায়, যেখানো মানে মানুষর যেনে শার্ট আছে, ট্রাউজার আছে, কিংবা প্যান্ট আছে, গেঞ্জি আছে, যেরা ফিন্দা নার, বালা আছে, মানুষে ফিনতা পারবা, ইগুন এনো থইয়া আইলা শেষ। অউ এলাকাত যদি কুনু গরিব কিংবা ফকির মানুষ চাইন, তাইন গিয়া ইটা তান তান অটোমেটিক গিয়া আনিলা। বুঝছইন নি? গিয়া আনিলিলা, আর আনিলে অইবো কিতা? আপনে ইটার সওয়াব অইবা, আপনে গিয়া যাচিয়া দি, অনেকে হয়তো দিলে পুরান কাপড় নিতা নায়, আপনে দিনো থইয়া আইউক্কা, না রাইত কিনা থইয়া আইউক্কা, বাদে যান দরকার, এইন গিয়া অটোমেটিক আগলস গিয়া লইয়া আইবা। শেষ। এরকম জিনিস চাইলেও আপনারা করতা পারবা। সাহায্য কত লাখানি করা যায় ভাই বইনাইন অকল, চিন্তা করতা পারতা নায়। এর কেনে যদি পারইন না, যেরা সাহায্য করইন তারা সহযোগিতা করবা। যেমন ধরুক্কা, আজকে এই লাইভটা আপনারা যদি চাইন শেয়ার করার কারণে অনেক মানষে দেখবা, জানতা পারবা, দুই একটা কথা যদি তারার বালা লাগে, তারা আমল করিলাইন, আপনে আমি কিন্তু ইটার সওয়াব পাইলিমু। কারণ আমরা ঘন্টার পর ঘন্টা যে সময় আমরার যায়, সময়টা আল্লায় কুরআনো কইছইন, "ওয়াল আসরি ইন্নাল ইনসানা লাফি খুসর।" মানে টাইমর কসম করিয়া আল্লায় কইরা যেনে আমরা সকল ধ্বংসর মাঝে আছি, যে টাইমটা যার, এভরি সেকেন্ড যেনে আমরার লাইফ থাকি যার, আমরা মনো করতাম পারি যেনে না, 1 মিনিট গেলে আরক মিনিট আর, 1 ঘন্টা গেলে আরক ঘন্টা আর। জি না, ইটা আর না। আমার লাইফো কিন্তু ঘন্টা ইটা আর না, আমার লাইফো ইটা যার, বুঝছইন নি? প্রত্যেক ঘন্টা ঘন্টা যার। আমি আবু ভাইরে কইমু ইনশাআল্লাহ, আমরার অউ আজকে যে আপিলো যারাম, ইটার লিংক কিংবা ফোন নাম্বার দিলাইতা অনো ইনশাআল্লাহ। দিলাইছি, তো দিলাইছি। আপনারার ফ্যামিলির যারা হোয়াটসঅ্যাপ যদি থাকইন, ইউকের মাঝে আছইন অনেকর লগে, আপনারা তারারে দিলাইবা, তখন তারার মাঝ থাকি যদি কেউ ফোন করইন, কিংবা তখন ডোনেশন করইন, ইটার লাগি আপনারা অবশ্যই সওয়াব পাইলিবা ইনশাআল্লাহ। আমরাও আইছি, আপনারারে দেখাইলিমু চ্যানেলএসর সামনো খান্তারে ইনশাআল্লাহ। আবু ভাই, গাড়ি পার্কিং কুনানো ইনশাআল্লাহ। বুঝছইন নি? অউ দেখিলউক্কা, আমরা অনেকটা মাতছি, আপনারা মাতে কথা ভুল অইলে মাফ করি দিবা। অউ সামনে আমরা আইছি, আমরা স্টুডিওর মাঝে, আমরা স্টুডিও গিয়া হামাই দিমু। আপনারা আমরার লাগি দোয়া করবা যাতে আমরার এই আজকের প্রোগ্রামটা আল্লায় সাকসেস করি দিন। আমিন, আপনারারে দেখাইলিমু চ্যানেলএসর সামনে, স্টুডিওর সামনটা। আপনারা প্লিজ একটু লগে থাকউক্কা আর দোয়া করবা। আর আল্লায় যেন আমরারে এই যত মানষে আজকে ডোনেশন করবা, যেন তারার লাগিয়া দোয়া করবা, আল্লাহ তারা কবুল করে। একটু ফোন করে কইলে আব্দুল ভাই, আমরা 5টা মিনিট দিতা, ডকুমেন্ট লাগাই দিতা। তো আমরা গিয়া স্টার্ট করবো নে। প্লিজ, কইলউক্কা, ইনশাআল্লাহ। ওই দেখো, আমরা গাড়ি থাকি বার অই গেছি, আমরা পার্ক করা অই গেছে। আমি আমার ব্যাগ লইলাই, বুঝছইন নি? ব্যাগটা লইলাই ইনশাআল্লাহ। খোকা ডকুমেন্ট অন করলিতা। ওকে। ইনশাআল্লাহ। ওই দেখো, আমরা অখন আটি আটি বায় যাইরাম। বাক্কা। ও দেখিলউক্কা, ই সাইডর ঘর একটু দেখাইলাই আপনারারে। খোকা ডকুমেন্ট অন করলিতা 10 মিনিটর লাগি, ইনশাআল্লাহ। ও দেখিলউক্কা, ই সাইডর ঘর দেখরানি। আর অউ সামনে অইলো গিয়া আপনার চ্যানেলএসর স্টুডিও। দেখরানি আপনারা? অউ সামনে গেলে দেখিলিবা। আর মাতে কথা যদি ভুল অয়, প্লিজ আল্লাহর রাস্তে আপনারা মাফ করি দিবা, কারণ আমরা মানুষ, মানুষ মানেই ভুল অইতো পারে। আর আমরা লাইভ ভিডিওত মাতরাম, কুচ্ছু কাটকুট কররাম না, সো ইনো আমরার ভুল অইযিতো পারে। আপনারা আমরার এই ভুলটারে মায়ার চউখে দেখিয়া আমরার ইনবক্সো কইবা, তো আমরা কারেকশন করার চেষ্টা করমু ইনশাআল্লাহ। নেক্সট টাইম আরো বেটার করতাম। আর যদি দুনিয়াত দেখা অয় না আপনারার লগে, ইনশাআল্লাহ দোয়া করবা যাতে আল্লায় আমরা সকলরে একদিন সিলেটি অনলাইনর ফ্যামিলির যত ভাই বইনাইন অকল আছইন, আমরা সকলরে যেন আল্লায় একদিন জান্নাতো নি আমরারে দেখা করেন, এই দোয়াটা করবা। আর জান্নাতো যাইতে অইলে অউ দোয়াটা বেশি করি পড়বা, اللهم إني أسألك الجنة وأعوذ بك من النار، اللهم إني أسألك الجنة وأعوذ بك من النار، اللهم إني أسألك الجنة وأعوذ بك من النار। রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, যে মানষে জান্নাতর দোয়া ইটা করবা, জান্নাত চাইবা তিনবার, জান্নাতে ডাকিয়া ইটা কইবো, বুলে, "আল্লাহ, তানরে জান্নাত দিলাউক্কা।" আর জাহান্নামে ডাকিয়া ইটা কইবো, "ও আল্লাহ, তানরে জাহান্নাম থাকি মাফ করি দিলাউক্কা।" দেখরানি? তো আপনারা প্লিজ দোয়া করবা যাতে আল্লায় আমরা সকলরে জান্নাত দিলাইতা, আল্লায় জাহান্নাম থাকি আমরা সবরে মাফ করি দিলাইতা, বুঝছইন নি? আপনারা প্লিজ খাস করি দোয়া করবা। অখন গিয়া ইনশাআল্লাহ আমিও হামাই দিমু, আপনারার লগে বিদায় লইলিমু আস্তে আস্তে ইনশাআল্লাহ। কারণ আমি অখন লাইভ গিয়া চ্যানেলএসো স্টুডিওর মাঝে গিয়া হামানি লাগবো। ওই দেখউক্কা হামাইছি, ই সাইড দেখরানি, ওই দেখিলউক্কা আপনারা কুইকলি আমরার বাংলাদেশর ঐতিহ্য দেখরানি, ওই দেখিলউক্কা আমরার সিলেটর চা বাগান দেখরানি, আলহামদুলিল্লাহ সব কিছু ইখানো আছে, বুঝছইন নি? সব কিছু আছে। ওকে, তে ভালা থাকবা, দোয়া করবা, অন্য সময় অন্য কুনু জাগা থাকি দেখা অইবো, দুনিয়াত দেখা অয় না, জান্নাতো দেখা অইবো। আর আপনারা চাইন দেখতা অখন আরবার চ্যানেলএসো দেখতা পারবা। জাজাকাল্লাহ খাইরান, আসসালামু আলাইকুম রহমতুল্লাহ বারাকাতুহু।